พ่อภูเปิดใจ ได้ธิดาลาวมาแรกๆ ไปตรวจโรงพยาบาล มีหลายสิ่งหลายอย่างที่ร่างกายน้องธิดาลาวบ่เพียบพร้อม ถ้าเป็นคนอื่นคงจะบ่เอาน้องธิดาลาวมาอยู่นำแล้ว แต่นี่คือพ่อภูฮับเอามาอยู่ แต่ก็พร้อมที่จะดูแลรักษาให้น้องธิดาลาวหายดี หมดเงินเท่าใดกะบ่ว่า ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านกะแล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมเอ้ย อยู่บ่อยู่เมื่อ 1 ชั่วโมงที่ผ่านมา พ่อภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเนาะ บอกความรู้สึกต่อลูกสาวธิดาลาว บอกความจริงให้ FC แฟนคลับผู้ที่ยังบ่ฮู้ หลายคนได้อ่าน อึ้ง ในความเมตตากรุณาของพ่อภู ศรีวิไล ถ้าเป็นพวกเฮานี่นะ เฮือนซานบ้านซองของพวกเฮานี่กะบ่ร่ำบ่รวย เงินคำกำแก้วกะบ่หลาย ฮับเอาน้องธิดาลาวมานะ แม่นอยู่ว่าน้องธิดาลาวเป็นคนที่เสียงดีเสียงม่วนแนวนั้นแนวนี้ มีกระแส บางคนก็ว่าพ่อภู ศรีวิไลโชคดีแล้ว ที่มีน้องธิดาลาวมาเฮ็ดให้ครอบครัวมีกระแสขึ้นหลายเติบ แต่พวกเจ้าฮู้บ่ เบื้องลึกเบื้องหลัง บางคนยังบ่ฮู้ บางคนก็ว่า โอ้ เป็นภาระ เป็นภาระ บางคนก็ว่า แต่พ่อภูบ่เอิ้นว่าเป็นภาระ อันนี้คือสิ่งที่พ่อภูควรเฮ็ดเพื่อลูกสาว น้องธิดาลาวมาบ่แม่นว่ามาแล้วมาฮ้องเพลงมีกระแสโด่งดังเด้ มาแล้วมาฝึกฝนหล่อหลอมอยู่เป็นเกือบครึ่งปีพุ้นติบ่ แล้วซ้ำบ่หนำเอาไปกวดโรงพยาบาล เป็นโรคขาดสารอาหาร ร่างกายบ่สมบูรณ์ คันสิว่าเนาะ เป็นโรคขาดสารอาหาร ฟันผุ เป็นแข้วแมงภาษาบ้านเฮา ฟันผุ ฟันก่อน ต้องได้ไปเข้าโรงพยาบาลเดือนละครั้ง กว่าจะฟื้นฟูร่างกายและฟันของน้องธิดาลาว และไปทุกครั้งบ่ได้ไปฟรี ทุกสิ่งทุกอย่างมันต้องได้ใช้ค่าใช้จ่าย มีค่าใช้จ่าย แล้วพวกเจ้าคิดเบิ่งจากเฮือนที่ร่อยหรออยู่แล้ว แต่ว่าคันฮับเอาคนนี้มา สัมผัสว่าต้องได้เสียเงินขึ้นตื่ม ข้อยคิดว่าประมาณ 90 เปอร์เซ็นต์ของคนคงจะปฏิเสธน้องธิดาลาวไปแล้ว คงจะปฏิเสธ แต่พ่อภู ศรีวิไลลาวบ่ปฏิเสธ ลาวฮับเอามาไปปิ่นไปปัว ดูแลรักษาจนร่างกายน้องธิดาลาวดีแล้ว 90 เปอร์เซ็นต์ ว่าซั่นเด้ โอ้โหย เดี๋ยวจะไปอ่านความรู้สึกของพ่อภู เพิ่นโพสต์เมื่อ 1 ชั่วโมงว่า ธิดาลาวเมื่อมาอยู่ไทยใหม่ๆ ได้ตรวจสุขภาพพบปัญหาคือร่างกายขาดสารอาหาร และปัญหาช่องปาก ฟันผุ ฮากฟัน ตอนนี้ดีขึ้น 90 เปอร์เซ็นต์แล้ว ได้รับการรักษาโดยสถานพยาบาลเอกชนเป็นอย่างดี ทุกเดือนเข้ารับการตรวจมาโดยตลอด เขาไม่ใช่แค่นักร้อง แต่เขาคือลูกของผม อะไรที่จะทำให้ลูกไม่เจ็บไม่ปวด มันคือหน้าที่ของคนเป็นพ่อเป็นแม่ต้องทำ โอ้โห ทุกคน การที่ออกมาโพสต์แบบนี้นะ เว้าสิ่งที่บางคนยังบ่ทันฮู้ เว้าสิ่งที่บางคนยังบ่ทันเห็น บางคนก็จะเห็นเพียงแต่ตอนน้องมีกระแส จะฮู้เพียงแต่ตอนน้องมีกระแส แล้วก็บอกว่าพ่อภูนี่โชคดี แม่เพิ่งโชคดี ที่มีคนมีบุญบารมีอย่างน้องธิดาลาวมาอยู่นำ เฮ็ดให้กระแสของพ่อภูมากระปรี้กระเปร่าตื่ม จากกระแสของพ่อภูแม่นอยู่ เคยเป็นศิลปินมาหลายฟ้าสิบปี แต่กระแสก็บ่ค่อยโด่งค่อยดัง บางคนว่าแนวนี้ไปเด้ แต่พวกเจ้าบ่ฮู้บ่ คือเฮาว่าหั่นแหละ ตื้นลึกหนาบาง บางคนก็เห็นเพียงผิวเผิน ก็ไปซัดตีความหมายใส่ ไปใส่ไข่เข้าตื่ม นู่นนี่นั่น โอ้ คันถ้าเป็นคือข้อยนี่ เฮือนซานบ้านซองก็บ่ร่ำบ่รวย ต้องมีหลายสิ่งหลายอย่าง จะต้องมีค่าใช้จ่าย จะต้องได้เฮ็ด เนาะ คันว่าเอาธิดาลาวมา มันต้องได้เพิ่มค่าใช้จ่าย อันนี้ปฏิเสธบ่ได้เด้ ปฏิเสธบ่ได้ บ่แม่นว่าข้อยเว้าแบบนี้ บ่แม่นว่าข้อยเข้าข้างพ่อภู บ่แม่นว่าข้อยบ่ฮักธิดาลาว ต้องเว้าในมุมมองความเป็นจริง มันบ่แม่นว่าทุกคนจะใจดีคือพ่อภูผู้นี้ ข้อยคิดว่านะ คันไล่จาก 100 นี่ คน 80 เปอร์เซ็นต์ 90 เปอร์เซ็นต์ คงจะปฏิเสธ อาจจะมี 10-20 เปอร์เซ็นต์เท่านั้นที่จะเอา แต่พ่อภูเอามา และพ่อภูก็บ่ได้มองเห็นอนาคตว่าน้องธิดาลาวจะมีกระแสขนาดนี้ พ่อภูก็บ่ได้คิดว่าคนคนนี้จะให้เป็นนักร้องปั้นแล้วมีกระแสได้ บ่ได้คิดใด เพิ่นบ่ได้คิด เพิ่นบ่ได้มองเลยว่าจะได้เม็ดเงินนำผู้หญิงคนนี้ แม้กระทั่งทุกมื้อนี้ยังบ่ได้เงินนำลูกสาวธิดาลาว เพราะว่าหยัง การจ้างงานยังบ่ทันมี ทุกมื้อนี้ส่วนใหญ่แล้วก็เป็นแต่งานซ่วย งานที่ได้เงินได้คำก็ค่าจ้างเขาเอิ้นก็ยังบ่ทันได้เต็มตัว เพราะว่ายังติดค่านู่นค่านี่ค่านั่นอยู่ ท่านผู้ชม FC แฟนคลับ นั่นแสดงว่าก่อนหน้านี้ลาวตัดสินใจแล้ว ลาวสิเอามาเลี้ยงเป็นลูก ลาวบ่ได้เอามาเลี้ยงดูปูเสื่อเพื่อจะหวังว่าได้ผลประโยชน์กับธิดาลาวในอนาคตใด อันนี้คือสุดยอดหลายเนาะ แนวคิดของพ่อภู ศรีวิไลนี่ข้อยขอยกโป้ให้เลย ไปถามแม้คนลาว แม้กระทั่งคนลาวคันเห็นธิดาลาว คันเขาเอาไปเลี้ยงนี่ก็ยากนักยากหนา แต่มันก็อาจจะมี คันถ้าว่าหากว่าคนไปเจอแล้วไปถืกชะตากัน ก็คือว่าหั่นแหละ ข้อยก็เอิ้นว่าอาจจะ 1 ใน 100 คน ท่านผู้ชม FC แฟนคลับ อันนี้คือพ่อภู ศรีวิไลเคลื่อนไหวเกี่ยวกับลูกสาว ล่าสุดเว้าความจริงเนาะ บางคนอาจจะบ่ฮู้ ข้อยก็บ่ฮู้ หาก็ฮู้ครั้งแรกนี่แหละเนาะ หลังจากนั้น FC แฟนคลับก็มาคอมเมนต์ใส่เนาะ โอ้ หลายคนหลายความคิด คนนี้บอกว่า สมบูรณ์แล้วหน้าที่และความรับผิดชอบ สุดยอดครับ ว่าซั่นเด้ สุดยอด ชื่นชมและติดตามผลงานนะครับ ว่าซั่นเด้ สุดยอดครับ ว่าซั่น ขอถามหน่อย จักคนบ้านนาล่องบ่ ว่าซั่นเด้ ดีใจกับน้องที่ได้มาอยู่ ได้มาเป็นลูกสาวของบ้านศรีวิไล คอมเมนต์นี้บอกว่ายินดีกับจารย์บุญนำสุข ว่าซั่นเด้ สุดยอดอีพ่ออีแม่ ว่าซั่น ดีใจกับอาจารย์ภูที่มีลูกสาวกตัญญู เก่งมีความสามารถ ดีใจกับอาจารย์ภูที่มีลูกสาวกตัญญู ว่าซั่นเด้ ดีใจกับอีหล่าน้อยที่ได้พ่อภูกับแม่เพิ่งดูแลเป็นอย่างดี ติดตามตลอดเด้อจ้า ว่าซั่น เยี่ยมมากเลยค่ะ คุณภู ขอชื่นชมนะคะ มีโอกาสไว้พบกันค่ะ โอ้ ท่านผู้ชมเนาะ อันนี้คือหลายคนฮู้ความจริงที่พ่อภูมาโพสต์ หลายคนก็เข้ามาถล่มคอมเมนต์ชื่นชมความมีน้ำใจของพ่อภู ศรีวิไลที่มีต่อลูกสาวธิดาลาว สมพอดอกธิดาลาวจึงเป็นคนกตัญญู ฮักครอบครัวพ่อภูแม่เพิ่ง ตาหวัง แล้วก็ยายลุน ฮักหมดทุกคน แบบบ่เฮ็ดให้เขาเจ้าเสียใจ ดุหมั่นขยันเพียรนึ่งข้าวนึ่งน้ำ ล้างถ้วยล้างถู ช่วยเหลือครอบครัว สุดยอดทั้งพ่อทั้งลูก เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา สบายดี